พร้อมกั๋นนี้ก็ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ศรัทธาญาติโยมก็อาจจะแปลกใจ๋ เพราะว่าในปกติวันจันทร์อังคาร จะเป๋นรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งปกตินั้นจะเป๋นรายก๋านของท่านอาจ๋ารย์ ท่านหลวงลุงสมุชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง แต่ด้วยวันนี้ท่านติดศาสนกิจ เปิ้นไปงานกฐิน ปู๊น อำเภอฮอดปู๊น วันนี้นะ อาตมาภาพก็ได้ฮับฉันทานุมัติ ฮับอนุญาตจากท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ว่าเมื่อแลงนี้มากำเน่อ ขอแตนหลวงลุงกำ วันนี้หลวงลุงเปิ้นไปฮอด ได้ฟังเพลงจบลงไป ตี้ฟังเพลงจบลงไปนั่นก็เป๋นเพลงเข้าบรรยากาศเนาะ เข้าบรรยากาศตึงสองเพลงนะ เจเจเปิดตะกี้ ก็คือว่าเพลงลอยกระทง หรือว่าปล่อยสะตวง ลอยสะตวง กำเมืองเฮาเรียกว่าลอยสะตวง ถ้ากำภาษาไทยภาคกลางแปลว่าลอยกระทง บ้านเฮาเฮาว่าขว้างสะตวง วันพูกแล้วเน่อ บางตี้ก็เริ่มวันนี้ แถมเพลงนึ่ง เพลงวันพระ อันนี้ก็แถมเพลงนึ่งเป๋นเพลงวันพระอย่าเว้น ของราชาเพลงลูกทุ่ง ป้อครูสุรพล สมบัติเจริญ ตะกี้ได้ฟังก็เปิ้นได้ว่าวันพระอย่าเว้น วันพระจะไปเว้นเน่อ ใส่บาตร ไปวัดไปวา โด เป๋นก๋านเตือนไว้ว่าศรัทธาญาติโยมเฮาวันพูกวันพระวันศีลเน่อ แล้ววันพูกเป๋นวันเดือนเป็งตวย วันเพ็ญเดือน 12 น้ำนองเต็มตลิ่ง เปิ้นว่าอั้นนะ วันเพ็ญเดือน 12 น้ำนองเต็มตลิ่ง มาลอยกระทง วันพูกนี้ก็ วันนี้ก็เริ่มละ บางตี้ก็เริ่มก๋านลอยกระทง เล่นบ่าทบ เผาเตียนเล่นไฟ ระวังพ่องเน่อ ศรัทธาญาติโยมในก๋านเผาเตียนเล่นไฟก็ขอลูกหลานระมัดระวังพ่องในเวลาก๋านเล่นเนาะ มันมีทั้งคุณอนันต์แล้วก็โทษมหันต์ เล่นน้อย เล่นน้อยก็บ่เป๋นหยัง เล่นของนักๆ เล่นของแฮง ก็จั่งได้เจ็บ ฉะนั้นก็เป๋นก๋านตักเตือนลูกหลานระมัดระวังเนาะ วันนี้รายก๋านสารธรรมยามบ่ายยามแลงก็ดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน มาปะกั๋นวันนี้ เป๋นวันจันทร์ตี้ 7 พฤศจิกายน พุทธศักราช 2565 เดือนยี่เหนือ เดือน 12 ใต้ ออกมานี่ขึ้นมานี่ 14 ค่ำ พร่ำว่าเป๋นวันห่อวันดา วันนี้นะ เป๋นวันห่อวันดา ศรัทธาญาติโยมก็พ่องก็ก๋ำลังห่อขนมอยู่ พ่องก็ห่อแล้ว นึ่งแล้ว ต้มข้าวต้ม ห่อข้าวต้ม ต้มข้าวต้มเรียบร้อย พ่องก็แป๋งห่อนึ่ง นี่ พ่องก็แป๋งห่อนึ่ง เอา เปื้อจะเกียมไป พ่องก็ทอดจิ๊น ทอดแคบหมู จะเอาไปวัดไปวาวันพูก พ่องก็เกียมผลหมากรากไม้ เกียมผลหมากรากไม้ ส้มสุกลูกหวาน เกียมไว้ เอาไปทำบุญวันพูก ฉะนั้นก็ศรัทธาญาติโยม วันนี้ก็เกียมกั๋น วันพูกก็จะเป๋นงาน บางตี้เปิ้นก็จะตั้งธรรม ฟังธรรมกั๋น แต่ละวัดแต่ละวา ก็จะมีก๋านฟังธรรมมหาจาติเวสสันดรชาดก ก็จะมีก๋านทำวัดทำวากั๋น นี่ก็ เนาะ ต๋ามวิถีจีวิต ต๋ามประเพณีตี้เฮาสืบๆ กั๋นมา สืบกั๋นมาแต่ไหนแต่ไรละ ศรัทธาญาติโยม ฉะนั้นก็ เฮาก็ฮักษาประเพณีอันนี้ จะไปหื้อมันได้ขาด จะไปหื้อมันได้สูญหาย ถ้าว่ามันสูญหายไปก็ ประเพณีนี้ก็จะหายไปละเน่อ ถ้าเฮาบ่สืบสานต๋ามจารีตฮีตฮอยคนเฒ่าคนแก่ ประเพณีต่างๆ ก็จะหายไป บ่าเดี่ยวหายไปจะนัก ศรัทธาญาติโยม เดือนยี่เป็งบ่าเดี่ยว เหมือนมันบ่มีอะหยัง เดือนยี่เป็งแต่ก่อนเนี่ย โห ศรัทธาญาติโยมเฮาได้ฟัง ได้ไปอาบน้ำฟังธรรมกั๋น ง่อมเหงาหาอดีตตี้ผ่านมา เปิ้นหุงน้ำมันบ่าป๊าวกา เนี่ย เปิ้นฟั่นสีสาย เปิ้นเอาน้ำมันบ่าป๊าวกา น้ำมันพืชกา หั้นนะ เอามาแป๋งผางผาตี้ สมัยแต่ก่อนม่วน ศรัทธาญาติโยม ณ ปัจจุบันนี้วันห่อวันดา ประเพณีต่างๆ ก็ดูว่าเงียบหายไป บ่ค่อยจะคึกคื้นอะหยังเต้าใด บ่เหมือนสมัยเมื่อสัก 10 ปี๋ 20 ปี๋ เมื่อเฮาเป๋นละอ่อน เดี๋ยวเน่อ ศรัทธาญาติโยม อาตมาขออนุญาต ขออนุญาตเปลี่ยนแมสกำเดียว เพราะอาตมาใส่แมสตั๋วนี้มันเป๋นแมสแถมอย่าง มันควบ แล้วก็เสียงมันบ่โปร่ง อ่ะ ได้ละ มันบ่โปร่ง แล้วก็ทำหื้อเฮาอิดตวย เมื่อเฮาอิดตวยก็หายใจ๋บ่ออกแหมละ เดี๋ยวก่อนเน่อ เอาละ ก็ปอจะยังแควนหน่อย อันนี้น่าจะโล่งหน่อย อาตมาต้องอนุญาตเปลี่ยน มันเป๋นแมสคนละอย่าง ถ้าเฮาใส่บ่จับก็บ่ได้นะ แมสนี่นะ ถ้าใส่บ่จับก็เฮาฟังเสียงตั๋วเก่าเฮา มันตึงบ่ออกติ๊ก บ่ออกต๋ายละ หั้น อู้มาตะกี้ละ ยังบ่ได้ขอบคุณ บ่ได้อนุโมทนาสถานีวิทยุตี้เปิ้นลิงก์สัญญาณเตื้อ เอา สุมาเน่อ ก็เดี๋ยวก็มาอู้สาระต่างๆ เนาะ อนุโมทนาขอบคุณสถานีวิทยุ ตี้เปิ้นโอบอ้อมอารีถวายเวลา หื้อกับรายก๋านสารธรรมยามบ่ายยามแลงนี้ ก็มีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ แล้วก็ท่านอาจารย์จำเริญ โชติธัมโม วัดพระธาตุม่อนปิน อำเภอฝาง ตุ๊ปี้โจ้ ผู้ควบคุมเสียง สถานีวิทยุห้วยตองสักเรดิโอ หรือว่าสถานีวิทยุธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ท่านอาจ๋ารย์ชวลิต ชยวังโส สถานีวิทยุมวลเสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ จังหวัดละปูน สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และอีกหลายสถานีตี้เปิ้นฮับสัญญาณในช่วงบ่าย 3 โมงเถิง 5 โมง ขออนุโมทนาเน่อ เมื่อมาปะกั๋นแล้วก็บ่หื้อคลาดเคลี้ยวเสียเวล่ำเวลา วันนี้อาตมาภาพจะได้มาเล่าธรรมหื้อศรัทธาญาติโยม ถ้าอาตมาจะเตสน์ธรรม เตสน์ไปตึงหมด ศรัทธาญาติโยมก็บ่เข้าใจ๋ จะว่า เออ อี่แม่ฟังธรรมแม่บ่เข้าใจ๋ พ่องก็จะหมุนไปหาเพลงปุ้น พ่องก็จะหมุนไปหาเพลงปุ้น ก็เจ้าภาพก็คือป้อสมศักดิ์แม่ศรีเพญขาวเตี้ยนั่นเน่อ ป้อสมศักดิ์แม่ศรีเพญขาวเตี้ย บ้านต้าจ๊าง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ป้อสมศักดิ์แม่ศรีเพญ แม่ฟองคำ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อำเภอสันทราย เปิ้นก็เป๋นเจ้าภาพกับอาตมาภาพ ก็เปื้อจะตานไปต๋ามเดิมนั้นเน่อ ตานไปหาป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จินาอิ ป้อศรีแม่สอน ขาวเตี้ย แล้วก็ตานไปหาป้ออุ๊ยแก้ว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จินาอิ ป้อสอนชัย อุ๊ยคำ อุ๊ยทา ชัยกาวิน แม่อุ๊ยจันทร์ อันนี้ป้อสมศักดิ์แม่ศรีเพญเน่อ แล้วก็ป้อน้อยเจิญ ป้อน้อยเจิญ แม่จ๋านวล กันทมูล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง อันนี้ก็จะตานไปหาญาติตังหลายนั้นเน่อ ป้อถาวร แม่ชัน กันตูน แล้วก็ยังมีแม่จันทา นันทิสิงห์ แม่จันทา ศรีลำปาง แม่คำปาน จอมทัน แล้วก็ศรัทธาญาติโยม ตี้ทำบุญกับอาตมามา เมื่อวันอังคารตี้แล้ว ตี้ทำบุญกับอาตมาตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ญาติโยมก็ทำบุญกั๋นหนาแน่น พ่องก็จะเอาเป๋นก๋านสวดมนต์ พ่องก็จะเอาเป๋นก๋านเตสน์ หลายท่านเน่อ อนุโมทนาเน่อ ก็แจ้งกับศรัทธาญาติโยมก่อนว่าคืนวันพูกนี้อาตมาบ่ได้มาจัดรายก๋าน เพราะว่าคืนวันพูกอาตมาก็ต้องอยู่ตี้วัด เตสน์ธรรมตี้วัด ไม่สามารถจะมาดำเนินรายการได้ ฉะนั้นวันพูกนี้เฮาก็ฮู้กั๋นนะ ศรัทธาญาติโยมก็บ่ต้องโทรหาอาตมาแล้วเน่อ ถ้าบางทีอาตมาก็ต้องปิดโทรศัพท์ เพราะว่าเตสน์ธรรมตวยหยังตวย ฉะนั้นญาติโยมก็ฮู้กั๋นเน่อ วันพูกอาตมาบ่ได้มาเตสน์ บ่ได้มาดำเนินรายก๋าน ก็จะปะกั๋นก็คงประมาณวันตี้ 15 ประมาณวันตี้ 15 ปู๊นนะ จะได้มานั่งอู้นั่งจ๋าศรัทธาญาติโยมแถม ฉะนั้นวันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา ได้น้อมเอาธรรมมหาจาตุเวสสันดรชาดก กัณฑ์ตี้ 8 กัณฑ์กุมารบัล หรือว่ากัณฑ์กุมาร มีพระคาถาได้ 101 คาถา สำหรับจะต๋าของผู้ตี้เกิดปี๋แป๊ะเน่อ ใผตี้เกิดปี๋แป๊ะปี๋มะแม ปู๋จาธรรมกัณฑ์นี้ แล้วปี๋อื่นฟังบ่ได้กาต้านอาจ๋ารย์ ได้หมด ได้หมดอะ ได้กู้ต้านกู้คนเนาะ อาตมาภาพก็จะได้นำเอาธรรมกัณฑ์กุมารบัลนี้มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟัง เอาเป๋นเล่าเอาเนาะ มันจะเข้าใจ๋ง่าย ถ้าไปเตสน์เหียหมด ศรัทธาญาติโยม ละอ่อนบ่ม่วน คนเฒ่าม่วน ละอ่อนบ่ม่วน คันจะเอาตลกโปกฮา คนเฒ่าบ่ม่วน ละอ่อนม่วน ฉะนั้นแป๋งใจ๋กั๋นคนเกิ่ง พบกั๋นเกิ่งตางกั๋นแล้วกั๋นเนาะ อดใจ๋ฟังเอา อาตมาจะเป๋นผู้เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้ใส่ระบำทำนองเหียหน้อย แล้วก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุจะโกปิ อะจุตาปะเสนัง กะทิตามัคเค อาคันตั๋ว ยาวะจตุราสาโบการานิ เตรังปันตั๋ว จินเตสิ สาธะโว ฟังราโสตุจนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรม อาสาโม อันว่าอาสรมบุตรแห่งพญาเวสสันตรา มีไกลมาธราเต้าใดดังอั้น ตาตาในกาละยามนั้น อันว่าจุจะกะพราหมณ์ มันก็เตียวไปโดยหนตางอันไก๋ อันเจ้าอัญจุตรสีใสหากบอกเสียง ตุ๊กขอเคียงหนตางเต้านั้นแล้ว มันก็มาเถิงฝั่งแก้วโบการานี้ อันมีสีแจ้งจตุรัสเสมอกั๋นแล้ว มันก็มารำเปิงในใจ๋ว่า อาจะในวันนี้ก็เป๋นกาละวันอันค่ำ ตะวันตกต๋ามลับดอยไปแล้ว ส่วนว่านางหน่อแก้วราชมัททีอันเป๋นแม่สองสาลีปี้น้อง จักเข้ามาสู่ศาลา จะแล มาตุกาโม นามะ อันว่ามาตุกาม จื้อว่าแม่ญิงตังหลาย ย่อมมีกำตระหนี่บ่ฮู้ตี้สาระตาน ย่อมบันดาลหื้อหายจากลาภแก่ยาจก วันนี้ปกตังหลายดันเสวาในวันพูกเจ๊า กั๋นว่านางหน่อเนาราชามัทที อันเป๋นแม่สองสาลี ปี้น้องจักเข้ากว่าเข้าในป่าดงไพร กูจักเข้าไปสู่ในตี้อยู่ต้าวเวสสันดร กูจะไปวิงวอนขอเอาลูกเกี่ยวกั๋นได้แล้ว ก็จักรีบดาหนี ปี้กาว่านางราชามัททีบ่มาข้ามา นางราชามัททีบ่มารอด จักนำสองเจ้ายอดหนีไปปัญจะแล อาหาวินตัสสะ ปุระโต ในกาละยามนั้น พราหมณ์จึงขึ้นสู่เงื้อมดอย ก็อยู่พราหมณ์เฒ่าปู่ดานอน และหินขาวปอนมาหมุนเป๋นตี้สนุกอุ่นกลางคืนแลนา เอาละเนาะ ศรัทธาญาติโยม ใจ๋ความของกัณฑ์กุมารบรรพ์ ตี้อาตมาภาพ จะได้นำเอามาเล่าหื้อศรัทธาญาติโยมในกาละเมื่อแลงนี้ กัณฑ์กุมารบรรพ์นั้นเฮาก็มาย้อนยุคเถิงกัณฑ์มหาปน กัณฑ์มหาปนนั้น ก็คือว่าพราหมณ์ชูชกเนี่ย ได้ฟังกำพรานเจตบุตรบอกหนตางหื้อ พรานเจตบุตรตี้เป๋นเจ้าของหมา 32 ตั๋วนั้น พรานเจตบุตร ได้บอกหนตางว่า เออ ไปตางนี้เน่อ ไปตางนี้เน่อ จะมีนก จะมีไม้ จะมีป่าไม้ตวย ป่าไม้มีหยังพ่อง นกมีหยังพ่อง เจตบุตรจะบอกหื้อ แล้วก็พรานเจตบุตรก็ยังเอาถงห่อข้าวหื้อกับพราหมณ์ชูชกไป แล้วก็บอกว่าในศาลาไปแหม จะปะใส่ศาลาพระอจุตฤๅษี หื้อไปหาต้านอจุตฤๅษี ต้านอจุตฤๅษีจะบอกหนตางหื้อแถม พราหมณ์ชูชกก็ดีใจ๋ ไปหาอจุตฤๅษี โดยก๋านไปจุไปไล่อจุตฤๅษี ไปจุว่ามันเป๋นคนใจ๊พระเจ้าศรีสนชัย จะมาฮับเอาพระเวสสันดรนางมัททีเจ้าจารีน้องกัณหา เสด็จนิวัตสู่พระนคร จะอาราธนาพระเวสสันดรเป๋นพญาเจ้าเมืองแหมเตื้อนึ่ง ขนาดว่าต้านอจุตฤๅษีเนี่ย มีตบะฌานอันแก้วกล้า มีตบะฌานอันรอบฮู้ทุกอย่าง ยังสู้กลของชูชกบ่ได้ ชูชกจุจ๋นอจุตฤๅษีหลงเจื้อ นึกว่ามันเป๋นคนใจ๊พระเจ้าสนชัย ศรัทธาญาติโยม มนุษย์เฮาเนี่ย มีกำอู้เป๋นสื่อกลาง ขนาดเปิ้นมีฌานขนาดนั้นน่ะ มันยังไปจุเปิ้นได้ พราหมณ์ชูชก ไปจุว่ามันเป๋นคนใจ๊พระเจ้าศรีสนชัย อจุตฤๅษีก็หลงเจื้อ บอกหื้อพราหมณ์ชูชก จี๊บอกหนตาง เข้าป่าไม้ ในเข้าป่าไม้นั้นน่ะ นกมีกี่ประเภท นกมีหยังพ่อง ต้นไม้มีหยังพ่อง อจุตฤๅษีบอกหมด เปื้อบอกหนตางหื้อแก่พราหมณ์ชูชก พราหมณ์ชูชกก็ดีใจ๋ โอ้ บ่าเดี่ยวนี้ ขอขอบคุณเน่อ ต้านอจุตฤๅษี ตี้บอกหนตางหื้อแก่เฮา เฮาตึงบ่ลืมบุญบ่ลืมคุณ ถ้าบ่ต๋ายเฮาจะเตาะปิ๊กมาตอบแตนคุณต้าน ว่าอั้น มันก็ดีใจ๋ ไหว้อจุตฤๅษี กระมอบกระมอบไหว้เป๋นบ่ฮู้กี่รอบ แล้วก็ขอลาต้านอจุตฤๅษี มันก็วนประทักษิณสามรอบ เมื่อวนประทักษิณสามรอบ ก็เตียวไปต๋ามตี้ต้านอจุตฤๅษีบอก มันก็ไปปะใส่นกกา ใส่ต้นไม้ป่าไม้ อันใดเป๋นยาป้องกา เนี่ย อันใดบ่เป๋นยา อจุตฤๅษีบอกหื้อหมดลูก ป่าไม้นั้น มันก็เก็บกิ๋นผลไม้ไป เก็บกิ๋นผลไม้ไป มีบ่าเกวน บ่าตาน บ่านมเมียว บ่าตับเต่า บ่าโจก บ่าไฟ ดู บ่าขจับ บ่าขจับตี้มันเหมือนเขาควายนั่นนะ แกะเอา ชูชกมันกิ๋นบ่ได้หรอก อันขจับนั่น เขี้ยวมันบ่มี เมื่อเขี้ยวมันบ่มีจะใดมันก็ขว้าง บ่าเด็ด หน่วยขจับนั่นมันกิ๋นบ่ได้ มันแข็ง เออ แล้วก็เดินตางไป จ๋นไปเถิงฝั่งแก้วบกขรณี คือหนองสาระ เพราะว่าหนองสาระ ฝั่งแก้วบกขรณี หรือว่าหนองสาระนั้น โอ้ หนองสาระนี่มีสี่แจ่งอันงาม เหมือนเทพเปิ้นแป๋ง โอ้ ยามนั้นมันก็มาผ่อตะวันก็ค่ำละ บ่าเดี่ยวนี้นางมัททีคงจะปิ๊กมาแล้ว ถ้านางมัททีปิ๊กมา เฮาไปขอต๋อนนี้ พระเวสสันดรหื้อ นางมัททีบ่หื้อ เพราะว่าแม่ญิงมาตุคามตังหลาย ย่อมจะบ่หื้อลูก ย่อมจะขังลูก เออ หมอนึ่งเอามา หมอนึ่งเอาเมือ พระเวสสันดรจะบ่ได้บุญ พระเวสสันดรจะบ่ได้เป๋นพุทธเจ้า นี่ เออ ชูชกมันคาดก๋ารณ์ไว้เปียงอี้นะ ว่าพระเวสสันดรจะบ่ได้บุญ รอวันพูกก่อน เมื่อนางมัททีเข้าป่าหาลูกไม้หัวมัน เฮาก้อยเข้าไป แล้วจะเข้าไปขอเอา เมื่อขอเอาก็จะฟั่งนำเอาเจ้าจารีน้องกัณหา ไปตวยมัน โดยตี้นางมัททีบ่ตันมา ว่าอั้น พราหมณ์ชูชกกึ๊ดอย่างอั้นแล้วก็ขึ้นนอน ขึ้นนอนตี้บ่าหินบ่าผา ตี้มันไขว้สุมกั๋น ขึ้นนอนก็หลับไป ในคืนนั้นน่ะ เตี้ยงคืนน่ะ นางมัททีนอนในศาลาแหมหลังนึ่งกับลูกน้อย เจ้าจารีน้องกัณหา ก็สุบินนิมิต นางมัททีนี่นะ อะหยังคือสุบินนิมิตต้านอาจ๋ารย์ สุบินนิมิตก็คือฝัน นางมัททีฝันว่า มีป้อจายคนนึ่งดำๆ เนื้อมันกลำเหมือนหมี ชูชกนี่มันถ้าจะบ่งามเสี้ยงตี้อะเนาะ ชูชกนี่นะ เออ ก็ว่า มีป้อจายคนนึ่งมีผิวดำ เนื้อมันกลำเหมือนหมี เข้ามาสู่กุฏิกากาศ นุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งเอานุ่งไปใน ผืนนึ่งเอาสไบ เอาปาดไปนอก เหน็บดอกไม้สองหู ผ่อเล็งดูยะหยาบ มือถือดาบ เลื่อมมามาบ เงือมแกน เลื่อมมามาบ โอ้ย มันหันและเสียว เออ กำว่าเงือมแกนตั๋วเนี้ย หมายความว่า หันมีดดาบ เสียว เฮ้ย ตึงบ่ใค่ผ่อ เสียวแก่นต๋า แสดงว่าปู่พราหมณ์เนี่ย พราหมณ์ชูชกเนี่ย ฝนมีดมาอย่างคม เมื่อป้อจายคนนี้เข้ามาเถิงก็บ่พูดพร่ำบ่ทำเพลงหยังสักอย่าง บ่อู้บ่จ๋าสักอย่าง มาเถิงก็ก๋ำผมนางมัทรีสะตกลง นางมัทรีตากหงายลง ศรัทธาญาติโยม เพราะว่าป้อจายคนนี้ก๋ำผมสะตก สะตกอย่างแฮง ถ้าภาษาภาคกลางเปิ้นว่ากระตุกผมนางอย่างแฮง จ๋นว่านางมัทรีตากหงายลง อะไรคือตากหงายอ่ะ ก็นอนหงายแอ้งแม้งอ่ะ เออ นอนหงายแอ้งแม้งอ่ะ แล้วป้อจายคนนั้นก็ผ่านะ เอามีด เอามุยผ่าหัวอก จกหัวใจ๋นาง แล้วตัดแขนนางตึงกู้ ควักแก่นต๋านางตึงกู้ นางฮ้องวายวายวาย ซ่อยข้อยแน่ ซ่อยข้อยแน่ เออ ใจ้ก่ะ นางมัทรีเป๋นอีสานก่ะ ซ่อยข้อยแน่ ซ่อยข้อยแน่ว่ะ นางมัทรีบ่ใจ้คนอีสานเนาะ ส่วนป้อจายคนนั้นก็ตึงบ่สน เมื่อได้แขน ได้ต๋า ได้หัวใจ๋ หนีไปทันทีทันใด ละนางมัทรีฮ้องวายวาย นางมัทรีสะดุ้ง โอ้ กำฝันนี้บ่เกยได้หัน บ่เกยได้ฝันกำเตื้อ จะเกิดเหตุฮ้ายกับลูก กาว่าจะเกิดเหตุฮ้ายกับพระฤๅษีก็บ่ฮู้เน่อ เอ๊ะ จะนอนต่อไปก็คงนอนบ่หลับ ถ้าบ่ได้หื้อพญาเวสสันตรสีเล่าหื้อฟัง เล่ากำฝัน แก้กำฝันหื้อตึงนอนบ่หลับ นางก็ห่มผ้าหื้อเจ้าจารีน้องกัณหา แล้วก็เสด็จลีลาไปสู่อาสรมของพระฤๅษี ยามนั้นส่วนพระฤๅษี พระเวสสันตรสี นั่งภาวนาอยู่ในเวลาเตี้ยงคืน นางก็ไปเคาะประตู๋ ศรัทธาญาติโยม นางก็ไปเคาะประตู๋อาสรมพระบรรณศาลา ยามนั้นพระเวสสันตรสี ก็ว่า เอ๊ะ ใผมาเคาะประตู๋ จะว่าผี ถ้าเป๋นผี มันเคาะตังบน มันต่อยตังบน ก๋านว่าคนต่อยตังก๋าง ก๋านว่าสัตว์ตริฉาน ต่อยปายต่ำ พระเวสสันตรสีนี่เปิ้นก็จ้างว่าเนาะ ก๋านว่าผีก็ลางต่อยปายบน ก๋านว่าคนก็ลางต่อยตังก๋าง ก๋านว่าสัตว์ตริฉานก็ลางต่อยปายต่ำ เจ้าก็พร่ำฮู้ว่าเสียงคน ก๋านเป๋นเฮานี่ก็ไปมีอะว่ะ กุ้มกะลุมละกะ ศรัทธาญาติโยม เออ เป๋นเฮาบ่ฟังเสียงแล้วลูก มาเคาะประตู๋เมื่อค่ำเมื่อคืน มันบ่ใจ้ก๋าลเวลา เฮานี่มันตึงเมีย มันตึงพาตั๋วเผียผืนนึ่งกุ้มกะลุมมาละ แต่พระเวสสันตรสีเปิ้นบ่อย่างอั้น เปิ้นพิจารณาเถิงขั้นนั้นน่ะ แล้วเปิ้นก็ถามออกไปว่า ใผ เป๋นใผนี่ มาตี๋ มาต่อยประตู๋ มาเคาะประตู๋นี่ ผีเขาว่าคน คน นางมัทรีตอบ คน ใผ ข้าแหละ ข้าเป๋นใผ ข้าจื้อมัทรี มัทรี เมื่อต๋อนหัวทีตี้เฮาจะมาบวชนั้นน่ะ เฮาได้หื้อสัญญา ได้หื้อข้อกติกาไว้บ่ใจ้กา ว่านางจะมาหาเฮาเนี่ย ในเวลาบ่สมควร นางจะมาหาเฮาก็คือ นึ่ง นางมากวาดเผี้ยวอาสมศาลา สอง นางจะเอาลูกมาฝาก สาม นางไปหาผลหมากรากไม้แล้วมาฉันตวยกั๋น เต้าอั้นบ่ใจ้กา นอกนั้นบ่ใจ้เวลาตี้นางจะควรมา นางจะมาเยียะหยังนี่ ไปเหีย นางมัทรีก็เลยบอกว่า โอ้ พระฤๅษี ข้ามานี่บ่ใจ้ว่ามีใจ๋ฮ้อหยังพระฤๅษี แต่ข้าฝันบ่ดี ข้าขอพระฤๅษีแก้กำฝัน แล้วข้าก็จะเมือนอนละ ข้าขอเต๊อะ ว่าอั้น นางฝันอะหยัง อยู่นอกคณะเล่า นางมัททีก็เล่าหื้อฟัง พญาเวสสันตรสีก็มาพิจารณาเถิงกำฝันของนาง หัวใจ๋ก็คือลูก แก่นต๋าก็คือลูก แขนสองข้างก็คือลูก แสดงว่าในวันพูกเนี่ย นางจะต้องได้เสียลูกไป เพราะว่าชูชกจะมาขอ ครั้นจะบอกนางไปตรงๆ ก็กั๋วว่านางจะบ่ม่วน กั๋วนางจะกึ๊ดนัก เปิ้นก็มีก๋านออกอุบายหื้อ เปิ้นก็บอกว่า เออ มัทที นางอยู่ในเมือง นางเกยรุ่งเรือง ด้วยข้าวน้ำโภชนะอาหาร นุ่งผ้าผ่อนต้อนสบายอันดี นอนก็นอนดี นอนปู๋สาลีนอน มีบริวารสนม นับบ่แป๊ มาเป๋นบริวาร บ่าเดี่ยวนี้นางมานอนก๋างป่าไม้ นอนก๋างเนื้อดินทรายบ่มีสาด ใบไม้ราดฮองนอน นางได้กิ๋นผล นางได้กิ๋นข้าวน้ำโภชนะอาหารจิ๊นป๋า แต่ว่าบ่าเดี่ยวเนี่ย นางมากิ๋นลูกไม้ใส่เหนือต๋อง ลูกไม้ยองต๋อง นอนก็บ่ได้นอนดี กิ๋นก็บ่ได้กิ๋นดี นางคงจะธาตุ นางคงจะบ่ค่อยถูกกับตี้นี่ อดเอาบ่เป๋นหยัง ฝันฮ้ายก๋ายเป๋นดี ขวัญมา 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 มาอยู่กับเนื้อกับตั๋ว ว่าอั้น ปิ๊กไปเต๊อะ นางบ่ถ้าไปกึ๊ดนัก บ่าเดี่ยวนี้ลูกตื่นมาจะเซาะหา ไปนอนเหีย นางมัททีก็ลาปิ๊กไปนอน ก็ไปนอนบ่หลับละ จ๋นเถิงแจ้ง เมื่อแจ้งนางก็ลุกมา ล้างหน้าสีต๋าแล้วก็มากวาดเผี้ยวอาสรมศาลา จัดดาน้ำกิ๋นน้ำใจ๊ เอาไม้สีฟันไปปั่นพญาเวสสันตรสี แล้วก็ไปอุ้มเอาเจ้าจารีน้องกัณหา เอามาฝากพระฤๅษีไว้ เปื้อว่านางจะไปหาลูกไม้หัวมัน นางก็สั่งแต๊เน่อ ลูกเหย ตะคืนนี้แม่ฝันนะ แม่ฝันบ่ดี ลูกจะไปเล่นตี้อื่นเน่อ อยู่กับป้อเน่อลูกเน่อ อยู่กับป้อเน่อ อยู่กับป้อฤๅษีเน่อลูกเน่อ นางก็สั่งติ้งสั่งต้อง ศรัทธาญาติโยม สั่งติ๊กๆ อะ นางไปหาพระเวสสันตรสี เอาลูกไปฝากแล้วก็ยังบอกแถม บอกยังบ่เตื้อ ไห้ตวยแถม ต๋ามกู้เตื้อนางบ่ไห้สักเตื้อ วันนั้นเป๋นลางสังหรณ์ว่านางจะต้องเสียลูกไป นางมัททีไห้ฝากลูก พระฤๅษีผ่อลูกตวยเน่อ เออ พระฤๅษีผ่อลูกตวยเน่อ เออ สั่งอยู่หั้นนะ สั่งติ้งสั่งต้อง สั่งติ๊กสั่งต่อย นางมัททีสั่งพระเวสสันตรสี พญาเวสสันตรสีก็บอก แหม ชักรำคาญ ไม่รู้ไม่ชี้ เรียบร้อยแล้วก็พระเวสสันตรสี นางมัททีก็ก๋ำเสียมกัณฑ์เลา ก๋ำเอาเสียมแล้วก็กระเช้า ตี้อาจจะใส่ลูกมัน เสียมขุดหัวมัน กระเช้าใส่ผลไม้ นางก็ไป ไปตวยก็เหลียวหลัง พระฤๅษีผ่อลูกเน่อ จารีกัณหาอยู่กับป้อเน่อลูก นางสั่งอยู่หั้นนะ สั่งตวยไห้ตวย สั่งตวยไห้ตวย จ๋นนางเข้าป่าลับไป ยามนั้นชูชก พราหมณ์ชูชกก็ บ่าเดี่ยวเนี่ยลุกขึ้นมาก็กิ๋นข้าวงาย กิ๋นข้าวงายแล้วอาบน้ำกิ๋นน้ำเต๋มตี้ละ มันก็มากึ๊ดว่า เออ บ่าเดี่ยวนี้ นางมัททีคงจะไปหาลูกไม้หัวมันละ ได้เวลาตี้เฮาจะไปขอเจ้าจารีน้องกัณหา เฮาจะไปเดี๋ยวนี้ ว่าแล้วมันก็ลงจากเงื้อมผาเงื้อมดอย ไปสู่อาสรมของพระเวสสันตรสี ยามนั้นพระเวสสันตรสีนั่งภาวนาอยู่กับเจ้าจารีน้องกัณหา ก็ไปหันเงาชูชกปรากฏตี้ประตู๋วัด ประตู๋วัด ประตู๋อาราม เปิ้นบอกประตู๋อารามก็คือประตู๋วัดของพระเวสสันตรสีตี้เขาวงกตนั่นนะ พระเวสสันตรสีก็เลยบอกหื้อเจ้าจารีว่า จารีเฮ้ย มีแขกมาตี้หน้าประตู๋วัดหั้นเน่อ เจ้าจงไปต้อนฮับไป ไปต้อนฮับแขกไปลูกไป เจ้าจารีก็ไป เพราะเปิ้นเป๋นลูกกษัตริย์ เปิ้นอู้ เปิ้นฮู้กำอะ ฮู้กำ ฮู้กำก็ไป เมื่อเจ้าจารีไปเถิงก็บอก ลุงครับ สวัสดีครับ ลุงเป๋นใผ ลุกตี้ไหนมา เอาโถงมาเพ่ครับ ผมจะสะปายหื้อ ยามนั้นชูชกมันหันว่าเป๋นเจ้าจารี มันฮู้แล้วว่าเป๋นเจ้าจารี จะเล่นหน้าบ่ได้ ต้องทำหื้อเขากั๋ว ก็เลยเอาไม้เต๊าเนี่ย เอาไม้เต๊าวื้อไปวื้อมา อย่ามายุ่งกับกู แน่ เออ ไอ้เด็กเมื่อวานซืน อย่ามายุ่งกับกู เนี่ย ฮะ เจ้าจารีหันบ่จับกะ บ่จับใจ๋ ก็เลยปิ๊กมาว่า โอ้ เสด็จป้อ พราหมณ์คนนี้บ่ฮักละอ่อน พราหมณ์คนนี้บ่ชอบ ขนาดลูกไปขอโถงก็บ่หื้อ ไปบ่ปอเนี่ย วื้อไม้เต๊าไป วื้อไม้เต๊าไป วื้อไม้เต๊ามา เออ เอาก็บ่ต้องไปอะลูก ยามนั้น พราหมณ์ชูชกก็เข้าไปสู่ศาลาพระเวสสันดร ก็เข้าไปถาม โอ้ พระฤๅษีเป๋นเจ้าไหว้สา พระฤๅษีเป๋นเจ้าอยู่ในป่าเขาวงกตเนี่ย ได้ฉันลูกไม้หัวมันหยังก่อ ได้ฉันลูกไม้หัวมันอะหยังก่อ มีของอะหยังพ่อง ยุงกาหยังกา เป๋นจ๊าเข็บแมงป่องอะหยังมากวนก่อ อี้นะ ถามสะปะสะปัน พระเวสสันตรฤๅษีก็บอกว่า เฮาอยู่เนี่ยสุขสบาย เฮามาอยู่ได้ 7 เดือน ก้าหามาหันต้านเนี่ยเป๋นแขกคนแรกของเฮา เดี๋ยวก่อนเน่อ พระเวสสันตรฤๅษีก็ไปหาลูกไม้หัวมัน เอามาวางไว้ ฉัน หื้อกิ๋นเน่อ พราหมณ์เน่อ บ่มีตึงบ่ซางบ่หาด อันรสฝาดเป๋นยา บ่าม่วงก็มี บ่านมเมียวก็มี บ่าเกวนก็มี อันนี้แอปเปิ้ลเน่อ อันนี้สาลี่เน่อ เอ๊ะ สมัยก่อนไม่มีว่ะฮะ เออ แอปเปิ้ลก็มีนะ สาลี่ก็มีนะ เนี่ย ก็บอกหื้อพราหมณ์ชูชกกิ๋นน้ำ กิ๋นผลไม้ หมากรากไม้ หัวมัน เต็มตี้ เพราะว่าชูชกนี่หันแก่กิ๋นเหรอ หมีอะ หัวมันลูกไม้เปิ้น หวดเสี้ยงหมด หวดเสี้ยงหมด เอ้า จ๋นเสี้ยงอะ ว่าดีว่าแต๊ต้านพราหมณ์ ว่าดีว่าแต๊ต้านไปล้างตี๋นก่อนไป หยัง ต้านไปย่ำขี้ไก่ตี้ไหนฮู้แหม ชูชกก้มผ่อ ก้มผ่อตี๋นตั๋วเก่า เอ๊ะ ธัมโมสังโฆ เออ เอ็งย่ำใส่ขี้ไก่นี่ เต็มมือเอ็งจะแมะ ไปล้างก่อน เออ ไปล้างตี๋นก่อน ย่ำใส่ขี้ไก่เต็มมือ นะ ศรัทธาญาติโยม เมื่อชูชกไปล้างเท้าล้างตี๋นแล้ว ก็มา พระเวสสันดร หรือว่าพระเวสสันตรฤๅษีก็ถาม ว่าต้านพราหมณ์ ต้านมานี้ด้วยเหตุใด ต้องก๋านหยัง โอ้ พระฤๅษีเหย น้ำใจ๋ของพระฤๅษีนี่นะ เหมือนแม่น้ำตังห้าสาย มีคงคา ยมุนา อจิรวดี สารภู มหิ ดอก เนี่ยเปิ้นฮ้องว่าจักแม่น้ำตังห้า จักแม่น้ำตังห้าสาธยายหื้อ นะ ศรัทธาญาติโยม สาธยายต่างๆ นานาว่ากุณของพระฤๅษี เออ บ่ต้องมาจักแม่น้ำตังห้าตังหกตังเจ็ดอะหยังอะ ว่าต้านต้องก๋านหยัง ว่าต้านต้องก๋านหยัง มันก็เลยบอกว่า ต้องก๋านคนใจ๊ ต้องก๋านคนใจ๊ จะเอาไปเป๋นคนใจ๊นางอมิตตา บ่าเดี่ยวเนี่ยจะมาขอเจ้าจารีน้องกัณหา ลูกของพระเวสสันดร ไปเป๋นคนใจ๊นางมิตตตาเมียมัน จะให้หรือไม่ จะหื้อกำหื้อ บ่หื้อต๋าย มาขอเปิ้นยังมาขู่เปิ้นอยู่นะ ขอก็ยังมาขู่กั๋นอยู่ ยามนั้นพระเวสสันดรสีก็บอกว่า ได้ เฮาตึงหื้อตานอยู่แล้ว บ่ว่าจะเป๋นอะหยังเฮาก็หื้อตาน ลูกเฮาก็จะหื้อตาน เมียเฮาก็จะหื้อตาน แต่ว่าหื้อรอนางมัททีมาก่อน เมื่อนางมัททีมา เฮาจะหื้อตาน ไม่ได้ หม่อมฉันจะเอาไปวันนี้และเดี๋ยวนี้ วินาทีนี้ หม่อมฉันบ่อยากจะหันนางมัททีมาลู่ เพราะว่ามาตุคามย่อมฮักลูก หม่อมฉันจะเอาไป ณ บัดนี้ ว่า ยามนั้นพระเวสสันดรสีก็บอกว่า นางมัททีบ่ใจ้เหมือนนางคนอื่น บ่ใจ้เหมือนแม่ญิงอื่น นางอู้ง่าย นางตึงหื้อ ไม่ได้ หม่อมฉันจะเอาไปเดี๋ยวนี้ ว่าอย่างใดก็ได้ ว่าอย่างใดก็ได้ จะเอาไปติ๊กๆ ส่วนว่าเจ้าจารีน้องกัณหา ได้ยินว่าปู่พราหมณ์จะมาขอ ก็ปากั๋นกั๋วได้ไปอยู่ตวยปู่พราหมณ์ ไห้วายวายวาย ล่นเข้าไปหนองสระ ล่นเข้าไปหนองสระ เอาใบบัวปก เป๋นดีอินดูสองกุมาร อินดูไห้สะอึกสะอื้น อินดู ยามนั้น พราหมณ์ชูชกมันบ่หันเจ้าจารีน้องกัณหา ก็เลยบอกว่าพระเวสสันดรเนี่ย คงจะหื้ออาณัติสัญญาแล้วหื้อลูกมันล่นหนีไป โห กิ๋นแหนงได้ไวแต๊เนอ พญาเวสสันดรเนี่ย มือถือสาก ปากถือศีล หาว่าจะหื้อลูกเป๋นตานบ่าเดี่ยวเนี่ย เฮามาขอยังบ่หื้อ บอกหื้อลูกมันไปอยู่ตี้อื่น เอ้อ ใผจะไปไหว้เน่อ พระเวสสันดรนี่นะ บ่ดีอี้เหรอ ว่าละถ่มน้ำลายทุย ทุย ทุย เออ ศรัทธาญาติโยม ว่าละถ่มน้ำลายทุย ทุย ยามนั้น พระเวสสันดรสีก็บอกว่า โอ้ ปู่พราหมณ์จะไปดูถูกกั๋นอั้นกะ เฮาบ่ได้หื้ออาณัติสัญญาหื้อลูกเฮาไปหรู รอกำเดียวเฮาจะไปเซาะหา พระเวสสันดรสีไปเซาะหาทั่วไปก็บ่ปะ จ๋นไปหันน้ำในหนองสระเนี่ยมันขุ่น ก็เลยกึ๊ดว่า โอ้ ลูกเฮาคงจะมีตี้นี่ ฮ้องเจ้าจารีมาก่อน เจ้าจารีฮ้องมาไห้สะอึกสะอื้นตั๋วเปียะ น้ำปะตกปะเสี้ยง ถามว่าน้องมีไหน น้องกั๋วต๋าย เพราะว่าป้อจะหื้อน้องกับอ้ายไปเป๋นตานแก่ปู่พราหมณ์ น้องก็กั๋วต๋าย ฮ้องนางกัณหามา บ่ใจ้ป้อบ่ฮัก เพราะป้อฮักนั่นนะ ป้อหวังจะได้เป๋นพุทธเจ้า ถ้าลูกบ่มาก๊ำสมปานป้อ ป้อบ่ได้เป๋นพุทธเจ้า ออกมาเต๊อะลูก ออกมาเต๊อะ นางกัณหาออกมาไห้ตั๋วเปียะน้ำ พระเวสสันดร พระเวสสันดรสีอุ้มลูกมาไห้ตวยเหมือนกั๋น ต๋าปอแดงปะลึปะลึ่ง มาเถิงก็มาตานแก่ปู่พราหมณ์ ยามนั้นด้วยผลบุญนั้นน่ะ ฝนตกฟ้าฮ้อง เกิดแผ่นดินไหว แผ่นดินปั่นไป ฟ้าก็ฮ้อง มาบั้ง มาบั้ง ไปเหลียวตางซ้ายก็บั้ง เหลียวตางขวาก็บั้ง เออ เหลียวตางใดก็บั้ง ด้วยเตวบุตรเตวดาอนุโมทนาผลตานของพญาเวสสันตระในครั้งนั้น แล้วพญาเวสสันตระก็บอกว่า เจ้าจารีน้องกัณหา ลูกป้อเหย ถ้าใผจะมาไถ่ตั๋วลูกนี่นะ ถ้าว่าเจ้าจารีจะมีก้าคำ 1,000 ส่วนนางกัณหาจะมีก้าจ๊าง 100 ม้า 100 คนใจ๊แม่ญิง 100 คนใจ๊ป้อจาย 100 งัว 100 ควาย 100 แก้วแหวนเงินทองอย่างละ 100 อย่างละ 100 เปื้อไถ่ตั๋วนางกัณหา ปู่พราหมณ์ก็ไปเซาะหาเครือเขามา เมื่อได้เครือเขาก็เอามามัดเจ้าจารี และก็น้องกัณหา มัดติดกั๋น มัดติดกั๋นแล้วก็ ใจ๊เงื่อน เงื่อนเครือเขาฟาดไป ใจ๊เงื่อนเครือเขาฟาดไป เจ้าจารีน้องกัณหาฮ้ายไวๆ ปู่พราหมณ์ก็ลากไป ลากไปตี๋ไป โอ้ ไปดีดู เจ้าจารีน้องกัณหา โดยเฉพาะนางกัณหานี่เถิงขั้นว่าตัดป้อเลย เกิดมาจาติใดจะบ่ขอเป๋นลูกป้อเวสสันดรผู้ใจ๋ฮ้าย เพราะป้อ สุมาเต๊อะ เพราะป้อเวสสันดรใจ๋ฮ้าย หื้อตานแก่พราหมณ์ชูชก พราหมณ์ชูชกก็ซ้ำมาบุบมาตี๋ บ่าเดี่ยวนี้ลูกตึงบ่ขอมาเกิด เป๋นลูกป้อเวสสันดรผู้ใจ๋ฮ้าย เจ้าจารีนี่บอกว่า ด้วยผลบุญ ก๊ำบุญสมภารของป้อ เกิดมาจาติไหน อ้ายก็จะขอเป๋นลูกป้อทุกจาติ แน่ ศรัทธาญาติโยม ก็เลยบอก ปู่พราหมณ์ก็ลากไปตี๋ไป โอ้ น่าเอ็นดูแต๊ๆ นะ อันนี้เปิ้นมีในธรรมบอกอี้นะ เครือเขามัดสองสองเต้าหัวงอก ปาไปยับมือใส่หลังแลน สองอาเจ้าก็บ่แควนตังเตียว สองสาลีเลวหลัง ก็มาเยียะร้องไห้ ว่าแม่ออกไท้ตนมา กัณหาไห้อะแอไห้ หากแม่มองเถิงเตวา จะกลำเปิงก็แล้ว มือแก้วลูบน้ำต๋า ตี้เหยียบราตังกู้ ตี้จุก็มาจุเป๋นน้ำ ตี้จ้ำก็มาจ้ำเป๋นหนอง ตี้ปองก็มาปองเป๋นเลือด บ่ฮู้แห้งเหือดสักยาม พราหมณ์ก็มาเร่งมือตี๋ไป จะใจ๋ แต่ว่าราร้องไห้มันก็บ่วาง แต่ว่าราคางมันก็บ่ยา เครือเขาผาฟาดตี๋ไป ปากไก่แม่ออกเจ้า บ่าย 3 โมง 56 นาที ฮะ ศรัทธาญาติโยม มันเป๋นอย่างอี้ โอ้ เจ้าจารีน้องกัณหา ถ้าต๋นใด พระน้อยต๋นใด เณรต๋นใด ตุ๊เจ้าต๋นไหน เสียงแจ๋วกว่าอาตมานี่นะ ฟังแล้วมันจะม่วน อรรถรสมันจะม่วน ม่วนแต๊ๆ ละ เสียงจะม่วน อาตมานี่มันเฒ่าไปละ ปอดมันบ่ใค่หื้อ ฉะนั้น เจ้าจารีน้องกัณหา ก็ถูกตานไป ปู่พราหมณ์ก็ลากไป เจ้าจารีน้องกัณหาไหว้เตวดาตังหลาย ขอเตวดาตังหลายจ้วยข้าเน่อ จ้วยข้าเน่อ ไปจ๋นเถิงปอมืดปอค่ำ มาเถิงตั๊ดนี้ธรรมกัณฑ์นี้ก็จบลง แน่ ธรรมกัณฑ์กุมารบาลจบลงได้เวลาตะอี้ อาตมาก็หันว่าก๋านแสดงธรรมกัณฑ์กุมารบาล ก็ใจ๊เวลาปอสมควร อันนี้ขนาดเล่านะ ถ้าเตสน์แถม 1 ชั่วโมง ถ้าขึ้นกราบชั่วโมงเกิ่ง อาตมาภาพก็ขอไว้ตะอี้ก่อนเน่อ อนุโมทนาป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย แล้วก็ศรัทธาญาติโยมเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม กำเดียวก็มาฮึบปอนช่วงตี้สองเนาะ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คน อนุโมทนาเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมกุมารบาล กัณฑ์ถ้วนแปด อันประดับประดาคาถา 101 พระคาถา ธรรมกัณฑ์นี้นา หากเป๋นจะต๋าของผู้ตี้เกิดปี๋แป๊ะก็บังคมสมเร็จเสด็จ สาธุ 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 อ่ะ อาตมาหยุดไว้ตะอี้ก่อนเน่อ อาตมาขอไปฉันน้ำอะหยังสักกำเดียวเน่อ เดี๋ยวก็ปะกั๋นใหม่เนาะ เจเจ มาตันเวลาปอดี เอาละ ศรัทธาญาติโยม มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ปิ๊กมาปะกั๋นในช่วงตี้สองในวันนี้ หลังจากช่วงแรกอาตมาได้เล่าธรรมไป แล้วก็ช่วงตี้สองก็จะมาหื้อปอนกับศรัทธาญาติโยม ก็อนุโมทนากับเจ้าภาพทุกท่านตี้ได้มาเป๋นเจ้าภาพก๋านเตสน์ในบ่ายนี้ เพราะวันพูกอาตมาบ่ได้มา เมื่อบ่ได้มาแล้วก็จะชดเชยกับวันนี้ วันนี้ก็เนื่องด้วยว่ามันเป๋นช่วงของเดือนยี่เป็ง วันนี้อาตมาภาพก็เลยนำเอาธรรมมหาชาติกัณฑ์ตี้ 8 สำหรับจะต๋าผู้ตี้เกิดปี๋แป๊ะหรือปี๋มะแม มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ป้อสมศักดิ์ แม่ศรีเพญเน่อ กรวดน้ำ กรวดน้ำฮับปอนก่อนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬาระ พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อาตมาภาพได้ปั๋นปอนกับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ในบ่ายนี้ อากาศก็เริ่มเย็นแล้วเน่อ ศรัทธาญาติโยม กาว่าเฮามาโดนแอร์ก็บ่ฮู้นะ ฮู้สึกว่าหนาวหอ ฮู้สึกว่าหนาว บ่ฮู้ว่าอากาศกาว่าเฮาโดนแอร์ก็บ่ฮู้อะนะ ภาคนี้เริ่มจะหนาวแล้วเน่อ ศรัทธาญาติโยม เดือนยี่เป็งเนาะ สมัยแต่ก่อนนี่เฮามาฟังธรรมกั๋น ฟังธรรมวัดวา โอ้ ขาปิ๊กไปนี่ ปะโต๊ะ น้ำเหมยนะ ย้อยต๋ามป่าเข้า เย็นนะ เย็นนะ แต่ก่อนนี้ผ่อบอกไฟดอกเหียกำก็โล ผ่อบอกไฟดอก ฟังเปิ้นสวดเบิก เมื่อเปิ้นสวดเบิกแล้วก็ผ่อบอกไฟดอกเหียกำ บอกไฟดอกหมดแล้วบอกก็ปิ๊กอะ สมัยบ่าเดี่ยวมันกำเดียวเต้านั้นนะ ฟังธรรมก็บ่เข้าคืนเต้าใด หมอกลอมเลาะ หมอกลอมเลาะ ก็หมดเวลาละ สมัยก่อนฟังธรรมก็จะปะเดิกปะดื่นลอ โอ้ หนาวเนาะ หนาว ก่อนตี้อาตมาภาพเมินละ บ่ได้มาเล่นละคร ก่อนตี้จะมาเล่นละครหื้อศรัทธาญาติโยมได้ฟังกั๋นก็ประกาศข่าวบริก๋ารประชาชนเน่อ ข่าวสาร ข่าวมรณกรรม เนื่องด้วยป้อติ๊บ แสนธรรมจักร อายุ 75 ปี๋ ได้เถิงแก่กรรมไป ขณะนี้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก๋ำหนดจะฌาปนกิจศพในวันพฤหัสบดีตี้ 10 พฤศจิกายน ก็บอกเอิ้นเจิญจวนลูกหลาน ใผตี้เป๋นลูกหลาน ใผตี้ฮู้จักป้อติ๊บ แสนธรรมจักร ถ้าอู้ว่าป้อติ๊บ แสนธรรมจักรนี่ ศรัทธาญาติโยม โดยเฉพาะตางสองแควนี่ เปิ้นจะไปนอกตวยกั๋น เปิ้นจะไปสิงคโปร์ อย่างป้อหนานช่วยก็ดี จ๋ารย์หนานช่วย หรือว่าใผตี้อยู่ตังสองแควนี่ ตี้เกยไปนอก ตี้ฮู้จักป้อติ๊บ แสนธรรมจักร หรือว่าตี้ฮู้จักกั๋นป้อติ๊บแส้ง ฮู้จักกั๋นป้อติ๊บแส้ง บ่าเดี่ยวนี้ป้อติ๊บแส้งได้เถิงแก่กรรมไปแล้วเน่อ ใผตี้ฮู้จักป้อติ๊บแส้งนี่นะ ป้อติ๊บ แสนธรรมจักร เปิ้นจะฌาปนกิจศพวันพฤหัสนี่เน่อ ก็บอกเอิ้นเจิญจวนใผตี้ฮู้จักป้อติ๊บ แสนธรรมจักร หรือว่าป้อติ๊บแส้งนี่ก็ไปฮ่วมบุญ ฮ่วมกิ๋นฮ่วมตาน ฮ่วมส่งสก๋านตานคาบป้อติ๊บเน่อ ในวันพฤหัสตี้จะเถิงนี้ อันนี้ก็แม่ทอง แสนธรรมจักร อายุทศาสตร์ แสนธรรมจักร นางพัชรินทร์ กันทภัย ฝากข่าวมา เอาละบ่ ศรัทธาญาติโยม อาตมาก็มันหมดเฝ้าแต๊ ก็ได้หาตั๋วจ้วยเนาะ หาตั๋วจ้วยในก๋านเล่นละครดีกว่า นิทานธรรมก็เล่าไปละ เอาเล่นละครม่วนๆ สักกำบ่ เมินละเฮาบ่ได้เล่นละครแต๊ อ่ะ ได้เลยเนาะ วันนี้คณะลุงอ้ายและสหาย อ้ายหนานก้อน เปิ้นสิกจากตุ๊เจ้ามาแล้วเหรอ วันนี้นะ อ้ายหนานก้อน อ้ายหนานก้อนโวอะ นะ ขนาดหาไปได้เต้าใดเต้าเบา มันก็ยังบ่ลืมเต๊อะนะ เอาคิงว่าเต๊อะบ่เฮ้ย หาปี้หนาน หายไปเมินแล้วก็เติงหาทีมงานก่อ โอ้โห ก็เติงหากั๋นเนาะ วันนี้จะมาเล่นละครเรื่องหยัง มันเป๋นละคร เป๋นชีวิตจริงผมแน่เนาะ วันนี้เรื่องใจ๋แตกว่ะ โอ้ย อันใจ๋แตกนะ ใผ ปี้หนานกา บ่ใจ้ ฟังก่อน ฟังก่อน ฟังหนานจะอู้หื้อฟังก่อน อ๋อ ก็บ่ฮู้อะ ว่าใจ๋แตกนี่นึกว่าตั๋วเก่าใจ๋แตกลวดสิกมาอี้ โอ้ ใจ๋อะใด โอนเวรประเคนใหม่ ยกเวทีหื้อปี้หนานว่าไปเลย สวัสดีครับ ผมนายก้อนทอง หรือว่าปี้หนานก้อนทอง ก้อน ปี้หนานก้อนโว มาแล้วเน่อ แม่น แม่นปี้หนานก้อนโวอะ เอาคิงว่าเต๊อะบ่เฮ้ย มาละ หลังจากตี้ห่างหายไป ไปบวชเหียป่าซาง ศรัทธาป้อแม่ปี้น้องครับ ไปบวชป่าซาง ได้บุญได้กุศลมาก็กึ๊ดเติงหาทีมงานอยู่ ได้ฟังอยู่ บ่ว่าจะเป๋นรายก๋านธรรมะเปื้อชุมชน รายก๋านธรรมะคลายเครียด ก็ฟังอยู่ แต่ก็กึ๊ดเติงหาในบรรดาทีมงานละครเฮานี่นะ ว่าจะใดปี้หนาน ไปบวชแล้วก็แฟนเป๋นจะใดพ่อง มันบ่สมใจ๋นึกว่า เฮ้ย หยัง โอ้ สิกมา ว่าจะแต่งงาน เป๋นว่าฝ่ายแม่ญิงไปใจ๋แตกเหียแล้วบ่เฮ้ย นั่น หยัง ไปฮักคนอื่น ใจ๋แตกไปเหีย บ่อยู่สักกำ โอ้ หื้ออี้นี่ อ้ายบ่สิกมาลู โอ้ เนี่ยมันยังอั้นนะแก นะ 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 มันบ่ศึกษาหื้อดีก่อนลอ ก่อนจะสิกมา โอ้ย อู้กั๋นมาแล้วแน่ ว่า รอก่อนเน่อ รอตุ๊ก่อนเน่อ เอ๊ะนะ มันก็เออนั่นนะ รอตุ๊ก่อนเน่อ มันก็เออนั่นนะ พอสิกออกมา มาบอกว่า โอ้ อยู่กับปี้หนานบ่ได้หยัง ใจ๋แตกว่ะ โอ้ เครียด จะปิ๊กไปเป๊กทำไม เดี๋ยวเปิ้นศรัทธาจาวบ้านจะไล่ซ้ำหัว เอ๊ะ มันเป๋นใผก็บ่ฮู้นะ มาจุแฟนเฮาใจ๋แตกเขาเฮ้ย แนะ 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 อยู่ดีๆ เซาะเหล็กจี่มาข่วนก้น อยู่ดีบ่ว่าดี ไปตุ๊กเจ้าจัดดีลอ โอ้ ของอย่างอี้เนาะ เฮาได้สัญญากั๋นไว้ละหั้น เออ อันนั้นก็บ่มๆ หั้น ไปเกี่ยวกับเปิ้นอย่างนอกหั้นน่ะ อันได้ยินเสียงบ่มๆ มันสะดุ้งแน่ ขนาดเขาจิบอกไฟเตียนยังหล่นนี่ ปี้หนานกั๋ว อ่ะ เผอิญว่าได้แฟน เออ บอกว่าใจ๋แตกว่ะ ใผก็บ่ฮู้มันทำหื้อใจ๋แตกว่ะ โฮ้ มันแตกอย่างใด ก่อนนะ อยู่ๆ มันฝากเพลงไว้หื้อเพลง มันฝากเพลงไว้ เออ ฝากเพลงไว้หื้อเพลงว่ามอบสำหรับปี้หนานสิกใหม่โดยเฉพาะว่ะ เออ อ้ายก็เลยเอามาเปิด ไปว่า มันไปใจ๋แตกเหียน่ะ นั่น แล้วมันเปิดเพลงอย่างใดปี้หนาน เปิดหื้อฟังก่อเหรอ นี่มันว่าอย่างอี้นะ มันว่ามันอัดเพลงไว้ อัดเพลงไว้ฝากหื้อปี้หนานกำเน่อว่ะ ถ้าปี้หนานสิกมาวันไหนหื้อปี้หนานเปิดเพลงนี้เน่อว่ะ นำว่าใหญ่ ฮา เออ ฮาว่ะ อ้ายก็ตึงหมดกำกึ๊ดแล้วบ่เฮ้ย เออ มันฝากเพลงไว้อี้ เออ มันฝากเพลงไว้อี้ โอ๊ย แปลกใจ ใจฉันทำไมถึงแตก เพียงพบเธอครั้งแรก ใจฉันแตกดังโละ แตกดังโละ โอ๊ย เจ็บใจ ใจฉันไม่น่าจะแตก ทางรักมาโดนแยก น่าแปลกใจเหลือเกิน แตกดังโละ โอ๊ย ใจทำไมถึงแตก แค่รักกันครั้งแรก ยังแตกดังโละ แตกดังโละ โอ๊ย ปวดใจ ใครหนอมาทำให้แตก ทำหัวใจฉันแหลก ใจฉันแตกดังโละ แตกดังโละ โอ๊ย แปลกใจ ใจฉันทำไมถึงแตก เพียงพบเธอครั้งแรก ใจฉันแตกดังโละ แตกดังโละ โอ๊ย เจ็บใจ ใจฉันไม่น่าจะแตก ทางรักมาโดนแยก น่าแปลกใจเหลือเกิน แตกดังโละ โอ๊ย ใจทำไมถึงแตก รักกันครั้งแรก ใจฉันแตกดังโละ แตกดังโละ โอ๊ย ปวดใจ ใครหนอมาทำให้แตก ทำหัวใจฉันแหลก ใจฉันแตกดังโละ แตกดังโละ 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 โอ้โห มันเป๋นใผฮะ อันหมอนึ่งก็แต่ ได้กระโบ๊ะอย่างเดียวแต่ เฮ้ย ใผมาทำหื้อใจ๋แฟนผมแตกฮะ อ๋อ หันละ อาชัย อาชัยเมืองสิงห์ ฮะ อาชัยทำหื้อใจ๋แฟนผมแตกกา แม่นละ โอ้โห เห็นอย่างอาชัยต้องทำอย่างอี้อะ คือว่ามันมีอย่างอี้นะ จะบอกหื้อนะ อาไปหันแฟนตั๋วแล้วเกิดความติดใจ๋ เออ ก็เลยว่า จุหื้อมันใจ๋แตก โห มาเยียะหื้อมันได้อย่างอี้ได้อย่างใดอะ อาชัย โอ้ย ก็เพราะว่าฉันรักเธอนะกะ ฮ่าฮ่า จะตานหื้อเหียเน่อ อ่ะ ตานหื้อเหีย ปากั๋นไปแล้วไปไก๋ๆ เออ จะหื้อตานแล้วก็จะบ่ยุ่งบ่เกี่ยวกับใผแถมละเน่อ อ้าว อาชัยฮับตานเหียเน่อ สาธุ เออ น่ะ บ่ถ้าสาธุ ไป ไปโวยๆ ศรัทธาญาติโยมเหย เออ เป๋ว่าอาชัยนี่มาจุหื้อเปิ้นใจ๋แตก แตกดังโพละเอาอะ โอ๊ย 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 อ่ะ ละครก็จบลง ศรัทธาญาติโยม ฟังกั๋นเอาม่วน ถือว่าเป๋นของแถมของรางวัลกั๋นแล้วกั๋น บ่ต้องไปกึ๊ดนักเน่อ อย่าไปกึ๊ดนะว่า โอ้ อาตมาภาพ ลูกเณรนี่เป๋นหยังไป ออกมาเล่นละครอะหยังฮู้ ผีเบ้าเอ้ยนะ เอามาเล่นเบาสมอง ศรัทธาญาติโยมบ่ต้องกึ๊ดอะหยังนัก อาตมาภาพก็เล่นกั๋นไป หื้อมันคลายเครียดไป คลายเครียดไปเนาะ บ่ต้องไปเครียดไปหยังนะเนาะ เอาละศรัทธาญาติโยม โอ้ เล่นละครไปก็เมินเนาะ ก้าเพลงก็ไปละ 3 นาทีป๋าย ศรัทธาญาติโยมเนาะ ก้าเพลงก็ไปละ 3 นาทีป๋าย อ่ะ เฮาก็มาเปลี่ยนบรรยากาศบ่เนาะ เออ เปลี่ยนบรรยากาศเหียกำเนาะ เปลี่ยนบรรยากาศ บ่าเดี่ยวนี้ก็ 4 โมงกับ 25 นาที เฮามาเปลี่ยนบรรยากาศ หื้อศรัทธาญาติโยมได้อู้ได้จ๋าพ่องบ่เนาะ อ้าว ศรัทธาญาติโยมตี้จะอู้จะจ๋ากั๋นก็น้อมเจิญเจริญปอนเน่อ ใผจะโทรมาเมื่อแลงนี้ พ่องเปิ้นก่ำลังห่อขนมอยู่ พ่องก็แป๋งซุ้มประตู๋อยู่ อ้าว ใผตี้นี่ก็โทรมาเน่อ ลองโทรมา 089 214 0135 โห มาละ แค่บอกครั้งเดียวนี่นะ ลองสายผ่อเนาะ เจริญปอน ไหว้สาครับ น้องเบี้ยว ครับ โอ้โห นึกว่าอันวันนี้จะได้แต่งงานกั๋นแล้วเนาะ โอ้ บ่ได้สักกำเนาะ เออ เป๋นละอ่อนใจ๋แตกไปเหียเนาะ เป๋นละอ่อนใจ๋แตกไปเหีย เอ้ย โอ้ หวัดดีอันป้อหนานขุนทองตวยเน่อ เจริญปอน โอ้ บ่ใจ้ สวัสดี ครับ วันนี้อันก็ให้ก๋ำลังใจ๋ตุ๊ปี้ครับ ฟังทุกชั่วโมงเลยครับ เออ ครับ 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 ไหว้สาครับ ตุ๊ปี้สุขภาพแข็งแรงครับ เอา ขอบคุณน้องเบี้ยวเน่อ ไหว้สาครับ ไหว้สาครับ น้องเบี้ยว ธีรวุฒิ มาศเมือง วันนั้นบ่ได้อู้กั๋นดีเน่อ น้องเบี้ยวเน่อ วันนั้นฟ้างงานกฐิน ก็ปองานกฐินเนาะ เจริญปอน กราบไหว้สาเจ้า ลูกแดง แม่ศรีทอน เจ้า วันนี้มาแตนตุ๊ลุงจ๋า วันนี้มาแตนตุ๊ลุงเน่อ เปิ้นไปไหนล่ะ เปิ้นไปฮอดปุ้น อำเภอฮอด เออ อำเภอฮอดปุ้น อ๋อ ไปนอนจ๋า เออ ถ้าจะบ่นอนก็หา บ่ฮู้นะ แต่เปิ้นจะปิ๊กค่ำนะ ก็ว่ามาเปิดหอ ลูกเณรมาเข้ารายการอยู่ไหน ให้แตนตุ๊ลุงนะ ชัดเจนดีนะลูกเณร อ๋อ ยินดีแม่ศรีทอนเน่อ เจ้า ไหว้สาเจ้า แม่ ทำบุญไปเฮือนในวัดนั่นเนาะ เออ เจ้า ไปร่วมทำบุญนั่นนะ เออ ได้แล้วเน่อ เจ้า ไหว้สาเจ้า ขอบคุณแม่ศรีทอน อนุโมทนา แม่ศรีทอน เปรมจิต เจ้า โอ้ วันบ้านแม่คองเปิ้นก็จะมีตั้งธรรมนะ อาตมาบ่ได้ไปสักกำ บ้านแม่ศรีทอนเปาะ บ้านแม่คองเปาะ หลวงป้อ ก็อินดูหลวงป้อ เปิ้นอุตส่าห์มานิมนต์ เปิ้นอุตส่าห์มาด้วยตั๋วเปิ้น เฮาซ้ำว่าติดงานตี้วัด มันบ่มีตนเปลี่ยน เออ ศรัทธาญาติโยมสุมาเต๊อะ หลวงป้อวัดแม่คองตวยเน่อ 089 214 0135 โทรเข้ามา น้องเบี้ยว สายเหนือเฮาเน่อ สายเหนือมาสองสาย สายใต้ยังบ่มาเตื้อนา สายใต้ไปหื้อก๋านเปิ้นก่า เออ สายใต้เฮาไปหื้อก๋านเปิ้นเน่อ เอา ว่างแล้วนะ ว่างแล้วนะ เดี๋ยวจะว่าสายบ่ว่างนะเมาะ ว่างแล้วเน่อ 089 214 0135 โอ้ อากาศเย็นแล้วเน่อ ศรัทธาญาติโยม อ่ะ มาละ ว่างละ ใผตี้จะโทรมาอู้มาจ๋ากั๋นเน่อ สายมันจะห่างหน่อยเน่อ สายมันอาจจะห่างหน่อย ใผตี้ไหนเปิดฟังก็โทรเข้ามา 089 214 0135 ตะกี้ หนึ่ง น้องเบี้ยว สอง แม่ศรีทอน ตังฝาง ตังแม่อาย แม่จันสมมาแหละ แม่จันสม มณีจักร แม่จันสม เนียมมโน โทรมาก็ได้เน่อ แม่จันสม เนียมมโน ศพแม่ข่า เออ แม่จันทร์สม มณีจักร แม่ปราณี มณีจร เนี่ย ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ แม่พรป่าเส้า ไอ้พงษ์ป่าซาง โทรเข้ามา โทรเข้ามา เออ ใผตี้จะโทรมาอู้มาจ๋ากั๋นเนาะ ในเมื่อแลงนี่นะ ใผห่อขนมหยัง ใผแป๋งห่อนึ่งพ่อง นี่นะ เจริญปอน ภาษาเจ้า เพนเด้อ แม่เพน เออ มาถามเรียบร้อยหมดแล้วเนาะ ครับ ทานกับม่อนกันเด้อ ละคร ละครเอง เออ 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 แล้วจ้ะ ชัดเจนเด้อ ชัดเจนเนาะ ชัดเจนเด้อ แล้วก็เจเจเด้อ ก๋ำลังใจ๋เนาะ เจ้า ยินดีแม่เพน เจ้า ไหว้สาเจ้า มาละ สายใต้เฮามานึ่ง เอ๊ะ วันนี้หยังบ่กืนแหะ วันนี้ เนาะ วันนี้มีสามสายต้าเน่อ เฮาเปิดเจ๊าไปจ๊ะ เฮาเปิดสายเจ๊าไปกะหา วันพูกนี้ใผจะไปลอยกระทงตี้ไหน วันพูกนี้นะ ใผจะไปลอยกระทงตี้ไหน ก็อนุโมทนาบุญเน่อ เปิ้นไปลอยกระทง วันพูกนี้ก็เอี่ยวกั๋นด้วยความสนุกสุขสน ปะทบปะภาพก็พยายามจะไปเล่นกั๋นเกินเนาะ เจริญปอน เจ้า นี่แม่มะลิวัลย์ แม่อาย บ้านคาย ใช่เน่อ แม่มะลิวัลย์พิเคราะห์งานมาแล้ว ใช่แล้ว มาแล้ว แม่มะลิวัลย์ วันนี้มาแตนกะ วันนี้มาแตน มวยแตนเปิ้น วันนี้ อี่แม่เหย อ๋อ แม่ก็ว่ามันจะออกวันอังคารนี่เนาะ เออ น่ากะ น่ากะ แม่มะลิวัลย์ วันนี้ห่อขนมหยัง ห่อขนมหยัง ชูโชคน่ะ ฟังอยู่แม่ ฮะ ฟังกั๋นชูโชคเป๋นหยังน่ะ หยังก็กั๋นเนี่ย กั๋นกุมารบาล กุมารบาล เออ เนี่ย แม่ฟังอยู่เนาะ ฟังอยู่เนาะ เจ้า เออ ดีละ ฟังอยู่ แม่บ่ได้ไปไหน แม่ผ่าหัวเข่านะกะ เออ ผ่าหัวเข่าเนาะ เจ้า เออ น่าเอ็นดูแต๊ๆ ละ ผ่าหัวเข่าก๋ำลังหาเตียวขะเยาะขะแยะเนี่ย วันนั้นวัดพระครูวันจิตราตี้ แล้วบอกสวาแม่ก็บ่ได้ไปเนาะ นั่น เออ ฮอมเปิ้นไปเนี่ยกะ ฮอมเปิ้นไปเนาะ ฮอมน้องนะกะ เจ๊ระพีพันธ์นะกะ อ๋อ เจ๊ระพีพันธ์เนาะ เจ้า เป๋นน้องเจ้า เออ น้องแม่เนาะ เจ้า เออ เอ้ย น้อง ครับ เจ้า เป๋นไง คนโทรก็นักกว่าวันนี้ วันนี้ห่าง วันนี้ห่าง กูเจื้อเนี่ยกดโทรยากกว่า เออ วันนี้ง่ายบ่ วันนี้ง่ายบ่ น่ากะ เออ วันนี้ง่ายนะ เพราะว่ามันมีน้อย เจ้า แล้วก็วันนี้เป๋นวันดาด้วยเหรอ น่ากะ เจ้า ยายตู่บ่โทรไปกะ ยังบ่มาเตื้อ อยู่คนหลายบ้านบ่ได้เนาะ อันแม่ก็ ยายตู่ไปอยู่แม่อาย แม่ก็อยู่บ้านฝั่งตะวันขายห่างต่ำ เออ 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 เกยก็อยู่แม่ก็ เกยกั๋นเนาะ เจ้า ไปบุญงานบุญตี้ไหนก็ปะกั๋นอยู่เจ้า น่ากะ เออ น่ากะนะ หนาวกว่าเจ้าทุกคนอะ เออ มันเริ่มหนาวเมื่อเจ๊าเนาะ แม่น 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 แม่เขาก็หนาวเมื่อเจ๊านะ โอ้ มันเย็นเมื่อเจ๊านะอี่แม่เหย นะ เย็นเมื่อเจ๊านะ อ้าว ยินดีอี่แม่เน่อ เจ้า แม่มะลิวัลย์ พิเคราะห์งาน สุขภาพเน่อ ยินดีเน่อ อนุโมทนาขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า ยินดีเน่อ อี่แม่มะลิวัลย์ พิเคราะห์งาน วันพูกนี้จะมีปรากฏการณ์จันทรุปราคา หรือว่าจันตคาสตือเดือน บางตี้เปิ้นก็ฮ้องกบกิ๋นเดือน วันพูกนี้นะ ตั้งแต่ 6 โมงเป๋นต้นไปนี่ ญาติโยมถ้าผ่อเน่อ จันทรุปราคา หรือว่าจันตคาสตือเดือน หรือว่ากบกิ๋นเดือนนี่นะ วันพูกเมื่อค่ำเน่อ เฮ้ย แม่เขาถ้าผ่อ เอ๊ะ เดะจะว่าพระจันทร์เดือนอย่าบ่เต็มดวงนี่นะ มันเกิดปรากฏการณ์จันทรุปราคาเน่อ กบกิ๋นเดือนเน่อแม่เน่อ กบกิ๋นเดือน วันพูกนะ แม่เขาถ้าผ่อ เดี๋ยวว่า เอ๊ะ วันนี้เดือนเป็งหยังมันแหว่งไปเหียอะ เออ มันจันตคาสกิ๋นเดือนเน่อ วันพูก 089 214 0135 ใผจะโทรเข้ามา สายว่างแล้วนะ แล้วจะหาว่าสายบ่ว่างแถมเมาะ เอาสายบ่ว่างก็เดือดหื้อเฮา เออ บ่ตานเปิ้น อย่างอั้นอย่างอี้ เมาะ เจริญปอน ไหว้สาเจ้าลูกเณร แม่อยู่ตี้ไหน โอ้ แม่อยู่ดอยฝอยคอย ดงฝอยคอย โอ้ ยายแดง เจ้า ยายแดง เจ้า ไปจะได้หา หายจากวงก๋านไปไหน เซาะหาอยู่ บ่ไปไหน เขาบ่ค่อยถูกนะกะ ฟังเณรตลอดเน่อ ฟังตลอดเนาะ ยายแดง เจ้า เออ เจ้า กึ๊ดเติงหา กึ๊ดเติงหา กู้องค์อะ เออ กึ๊ดเติงหาอยู่ เจ้า แม่ก็ฟังลูกตลอดเน่อ ยินดีเน่อ ยายแดง เจ้า เออ เจ้า อนุโมทนานักๆ เจ้า อนุโมทนา จะโทรมาแถมเน่อ อนุโมทนานักๆ เน่อ ยายแดง เจ้า ยาย บ่ค่อยถูก บ่ค่อยโทร โอ้ บ่เป๋นหยัง ถูกบ่ถูก ขนาดอี้ก็ชัดเจนแล้วเหรอ ฝึกเอาเนาะ เออ ฝึกเอา เจ้า เออ ไหว้สา ฝึกเอา เจ้า เปิ้นยังได้ เฮาก็ต้องได้กะ เจ้า อ่ะ สู้ๆ เนาะ สู้ๆ สู้ๆ ต้องสู้ เจ้า ต้องสู้ เจ้า จึงจะชนะ เอีย ยายแดง ดอยป่าโข่ง ดงป่าข่อย ยายแดงดอกตะล่อม เนาะ ยายแดง รัตนา เนี่ย ดอยป่าโข่ง ดงป่าข่อย เปิ้นว่า เอ๊ะ อี่แม่อู้บ่ค่อยชัดแน่ มันบ่เกี่ยวละแม่ อู้ไปเต๊อะ อู้ไปเต๊อะ กะเดี๋ยวก็ดีขึ้นน่ะ เออ ถ้าเฮาบ่อู้ซ้ำหาย เฮาดักไว้ซ้ำหาย เออ เฮาดักไว้ซ้ำหาย วันพูกนี้หลายวัดหลายวาเปิ้นก็ตั้งธรรม อย่างวัดของขาวก็จะตั้งธรรม วันพูกนี้นะ เปิ้นนิมนต์อาตมา อาตมาก็ซ้ำว่าบ่ได้ไป เออ หลายวัดหลายวานิมนต์อาตมา อาตมาบ่ได้ไป ปี๋นี้ขืนเปิ้นเบิกเบ้อเบิกเบอ ศรัทธาญาติโยม คือมันบ่มีใผ ทีแรกก็ว่ามันบ่มีใผ เออ แต่บ่าเดี่ยวนี้ก็ เออ ได้ตั๋วจ้วย เปิ้นมาจ้วย เปิ้นมาจ้วย อาตมาก็ดีอกดีใจ๋ตี้เปิ้นมาจ้วย นะ ถ้าว่าบ่ได้เปิ้นมาจ้วย อาตมาก็คงอิดแน่ๆ ละ เจริญปอน นมัสการเจ้า ฟังอยู่เจ้า แม่อินทนิล แม่สมพัฒน์เจ้า เออ แม่สมพัฒน์ แม่ย้อยสันทราย เสียงเปิ้นเหมือนกั๋น แม่สมพัฒน์ ห่อขนมหยัง อ๋อ ได้ห่อหยังเจ้า ไปงานแต่งมาตี้เนี่ยเจ้า อ๋อ นึกว่าห่อขนมอี้ ได้ห่อหยัง เที่ยวไป บ่าเดี่ยวมันง่ายอะเนาะ ง่ายดีเจ้า บ่าเดี่ยวมันซื้อเอา เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อ้าว ยินดี แม่สมพัฒน์เน่อ เจ้า สาธุ เจ้า แม่สมพัฒน์ แม่ย้อยสันทราย สาธุ เออ แม่สมพัฒน์ บ้านแม่ย้อยสันทราย เออ มาละ แม่บัวพัดมีไหน แม่บัวพัดกุลัน มา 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 เนี่ยจะว่าบ่ตานเปิ้นน่ะ มาตานปะเลอะปะเต๋อเน่อ วันนี้สายมันบ่กืน เออ สายมันบ่กืน วันนี้ยายพร มา เออ ยายพร ตะคืนนี่บอกหื้อฮ้องเพลงกระทงหลงทางก็บ่ฮ้องอะ ฮ้องเพลงกระทงหลงทางก็บ่ฮ้องอะ ยายพรน่ะ เจริญปอน นมัสการเจ้า แม่ฟังอยู่เน่อ จากตางใดแม่ ที่พุทธรักษ์เจ้า โอ้ แม่สุเกี้ยวเนาะ เจ้า มาแล้ว แม่สุเกี้ยวคำอ้วนมาแล้ว เจ้า แม่ได้ฟังที่คนเกิดปี๋แป๊ะได้น้อยเดียว ฮะ แม่ไปไหน ก็แม่ลืม ไปอะ แม่เปิดไว้แล้วแม่ก็ติวไปตังหน้าอะ แม่ติ๊กหนัง เออ คนเกิดปีแจ๊แล้วไปแล้ว เออ เฮ้ย อีดูอีแม่แต๊ เออ เป๋นหยังลูก บ่เป๋นหยัง เออ แม่สุเกี้ยว แม่สุเกี้ยว สบายดีเนาะ เจ้า ห่อขนมยัง บ่ห่อเจ้า บ่ห่อนั่นเนาะ บ่ห่อ ซื้อเอา ซื้อเอา ง่ายดี เจ้า เออ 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 เอา ยินดี อิ่ม เรียกเต็มตี้ เออ ลำดับไปเลย เออ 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 เวลาถ้าอยู่ใก้อย่าไปส่ง เนาะ เจ้า มันอยู่ไก๋ มันอยู่ไก๋ล้ำไปแต๊ เจ้า บ่เป๋นหยังแม่ เจ้า อ่ะ ยินดีนักๆ เน่อแม่เน่อ แม่สุเกี้ยวเน่อ เจ้า เจ้า เอาละ แม่สุเกี้ยวสารภีมาละ แม่สุเกี้ยวศิลาพรมีไหน มา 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 เออ เจริญปอน แม่น ฟังเน่อ แม่บัวพัด เจ้า มา เจ้า เออ มาแล้วเน่อ เออ อันนี้ว่าลมชัดเจนดีเน่อ ชัดเจนเนาะ เจ้า เจ้า เออ นี่ครับ ก็หมดเนี่ย เรื่องอันนั้นแหละ ศุกร์เนี่ย เออ ศุกร์ วันพูกไปออกดีกว่า วันพูกลา 1 วัน วันพูกลาครับ วันพูก เออ วันพูกลา วันพูกลา เจ้า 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 อ่าฮะ กำลังใจ๋นะลูกเอ้ย ครับ กำลังใจ๋ ผมได้ฟังได้เนาะ เออ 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 วันพูกบ่ได้ฟังเตื้อเน่อ ปะ 15 ปะเน่อ ครับ 10 เปิดให้ดู เมนออกว่าวันเนี้ย แตนเปิ้นเนาะ เออ แตนเปิ้น เออ อย่างเงี้ย แตนก็ม่วนอยู่ แตนก็ม่วนอยู่เนาะ แตนก็ม่วนอยู่ เออ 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 พรุ่งนี้ผมจ้างเอาอย่างมาออกเนี่ย น่ากะ ปัญญาดีเนาะ ครับ เพราะฉะนั้น เดี๋ยวหนูให้แม่มีปัญญาแล้วเนอะ ครับ อาจารย์ไม่โรงเรียนเนอะ เจ๊เนาะ ครับ เนอะ แม่บัวพัดกุลัน อันนี้ก็เปิ้นเนอะ แม่สูนน้อย เจ้า เจ้า เออ อี่แม่วางสายหื้อกำ แม่บัวพัดวางสายหื้อกำ เพราะว่าสายอื่นเปิ้นมา เปิ้นถ้า เออ มีก่อ โอ้ อะหยังโล่งลึง เออ 089-214-0135 อ่ะ โทรเข้ามาเนอะ สายมันบ่กืนเนอะ ถ้าเมื่อคืนนี่สายมันกืน เพราะว่าตังลำปางก็ดี พะเยาก็ดีเนาะ เจริญปอน ไหว้สาเจ้า จากตี้ไหน เออ จากตี้ไหนแม่ อำเภอฝาง แม่สมศรี แม่สมศรี บ้านนันทาราม หดน้ำพอกคือฟังตัวนี้ เออ ศรัทธาหลวงพ่อใหม่ เจ้า เจ้า สาธุ สาธุเด้อ สาธุ สาธุเนอะ แม่ เจ้า แม่สมศรีนันทาราม เออ อาจารย์นี่รักเอ้ย ครับ โอ้ ไปเที่ยวนี้เห็นอาจารย์อ้วนแล้วเนาะ ฮะ ไปเที่ยวเนี่ยเห็นอาจารย์อ้วน อ้วนไปกะ ดีละ เออ เดี๋ยวก็มีก๋านมีงานตังฝางก็จะได้ไปจ้วยไปฮ่วมอยู่นะ โอ้ วันนั้นหลวงพ่อเปิ้นมีกฐินดู กฐินบ่มีเปิ้น บ่มีคนใต้มา แค่ศรัทธาบ้านนันทารามเนี่ย บารมีเปิ้นเกิดเลย บารมีเปิ้นเกิดเนาะ โอ้ ก็เติงหาอยู่ หลวงพ่อใหม่ ก็เติงหาอยู่ บารมีเปิ้นขึ้น ก็เติงหาก็มาแอ่วธาตุ ครับ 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 ได้ไปอย่างใด เดี๋ยวจะแวบเข้าไป สาธุ ครับ วัดนันทารามนี่ก็เป๋นวัดของอาจ๋ารย์ของอาตมาอยู่ปู๊น หลวงพ่อโยน เปิ้นได้มรณภาพไปหั้นละ หลวงพ่อโยน เออ เป๋นครูบาอาจ๋ารย์ของอาตมาท่านนึ่ง อาตมาเข้าขะโยมหั้นนะ ศรัทธาญาติโยม หลวงพ่อโยน หลวงพ่อสุริยนต์ธรรมธโร เอา มีก่อหา เออ มีก่อหา 089-214-0135 วันนี้ถ้าไปแป๋งกระทงก็ไม่กล้า ยายพรได้ไปเป๋นนางนพมาศกับยายพร ไปนั่งกระทง ยายพรได้ เขาได้ยับยายพรไปนั่งเป๋นนางนพมาศ ว่าเล่นได้ยายพร เอาถือไปตือเน่อ ว่าเล่นบ่ได้ เออ แต่คืนนี้ว่าถ้ายายพรโทรเข้ามาจะหื้อฮ้องหลอกกระทงหลงทางอะ ก็เอาฝากใจ๋ใส่กระทงก็ได้ละยายพร อ้าว มีก็หา ใผจะโทรหาอาตมาต๋อนนี้ยังได้อยู่เน่อ 0892140135 อ้าว ใผจะโทรมา เดี๋ยวจะหาว่า โอ้ เมื่อคืนโทรบ่ตันนะ มันตึงบ่ตันแต๊ๆ ละ เพราะว่าหยัง มันลู่กั๋น เออ เพราะเมื่อคืนนี้สถานีนัก เมื่อสถานีนัก ก็สู้เปิ้นบ่ได้ อันเนี้ยมันน้อยอะ แหะๆ โทรมากะ ญาติโยมโทรมากะตันอยู่นะ เดี๋ยวนี้นะ วันนี้เป๋นวันห่อวันดา บางพ่องเปิ้นก็แป๋งห่อนึ่งอยู่ มันใจ้หยังอะ ฟังแป๋งห่อนึ่ง ฟังไปตวย จะก๋ำโทรศัพท์ก็กั๋วห่อนึ่งไหม้ เออ ห่อนึ่งจะไหม้ น้ำห่อนึ่งจะแห้ง เติมน้ำเข้าไปก่ะแม่เหย เออ พ่องก็ต้มข้าวต้ม ต้มข้าวต้ม เหลียวผ่อไปกำไปกำ เจริญปอน มีไหน เออ มีไหน เออ มีอันนี้ มีตี้สถานีนี่ ก็เดี๋ยวจะไปละ อ๋อ วันนี้วันจันทร์ วันจันทร์ก็ไปอยู่กะ ครับ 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 วันนี้มานี่มันได้ เดี๋ยวฮับสายหน้าไมค์อยู่เน่อ อ๋อ เจ้า เจ้า ฮับสายหน้าไมค์เน่อ เออ เปิ้นหลานบ่าตามา เมื่อเปิ้นหลานบ่าตามาก็ เอ้า มันเป๋นหยัง เพราะว่า เออ 0892140135 โทรเข้ามา ศรัทธาญาติโยมตังหลาย โทรเข้ามาเน่อ ใผตี้จะโทรหาอาตมาภาพก็โทรเข้ามาก่อน มาอู้มาจ๋ากั๋นว่า เออ อยู่ตี้ไหนตังดอย อี้นะ เออ อยู่ตี้ไหนตังใด วันพูกใผจะไปฟังธรรมตี้ไหนนะ เออ ตี้วัดอาตมาภาพก็ตั้งธรรมเหมือนกั๋นนะ วันพูก ขึ้นลง ขึ้นลงเนาะ ศรัทธาญาติโยม วันพูกนี้นะ ขึ้นลง ขึ้นลงเหมือนกั๋น อ้าว ก็เหลือเวลาแถมประมาณ 10 นาที ใผตี้จะโทรหาอาตมา โทรมาได้อยู่เน่อ 0892140135 เดี๋ยวก็โทรมา มาอู้มาจ๋ากั๋น บ่าเดี่ยวนี้ควร สัญญาณแห่งเดือนยี่เป็งมาละ ต้มๆ ต้ำๆ ศรัทธาญาติโยม ไปเล่นกั๋นยังวันนั้นน่ะ วันนั้นได้ข่าวมา ได้ข่าวมาตี๋ วัยรุ่นตี๋หัวกั๋น คนนึ่งเอาระเบิดปิงปองใส่ถุงเตี่ยว แล้วก็เกิดชุลมุนกั๋น สุมาเน่อ หมอนึ่งก็ไปเตะขาหมอนึ่งเนาะ นึกว่าไปกู้อริกั๋น แต่เป๋นหมู่เดียวก็ไปเตะขากั๋น ไปหมี บ้ม เออ บ่ฮู้จะได้ตัดขาหรือเปล่า เจริญปอน อ้าว จากตังใด ตังกกเจ้า อ๋อ แม่บุญ จ้า แม่บุญ วันนี้ยังได้สดมาเมื่อแลง เออ วันนี้มาเมื่อแลง วันนี้มาแตนหลวงลุง อ๋อ แตนเปิ้น แตนหลวงลุง อ๋อ จ้ะ ฟังอยู่ ก็มาฟังตะกี้นี่ กะ เออ เคยฟังกี้ นึกว่ามันตุ๊ลุงอีก เออ บ่ใจ้เตื้อ เออ แม่ ก็ดีแล้วเหรอ แม่บุญ ห่อขนมหยังแม่บุญ แม่จะแต่งวุ้น วุ้นไข่ เออ แต่ แต่งวุ้น เออ ห่อนึ่ง ห่อนึ่ง วุ้นเส้น อ๋อ เหรอ หมู โด แล้วก็ปลาชูชี โด โอ้ ของอร่อยทั้งนั้น จ้ะ น้ำปลา เอาน้ำปลาก็กิ๋นง่ายเนาะ น่ะกะ เป๋นไก่เป๋นหยังมันก็กิ๋นได้จ้ะ น่ะ ฉันได้เนาะเจ้า น่ะ จ้ะ ยินดีแม่บุญเน่อ จ้า แม่บุญ เจ้า แม่บุญ แม่บุญ กก กาดก้อม วันนั้นได้ปะตั๋วจริงเปิ้นแหมแล้ว วันนั้นม่วนอกม่วนใจ๋แม่บุญ แม่บุญ กก เนี่ย เออ ตะกี้สายเข้ามา ตะกี้ย้นเข้ามา ตะกี้ เอา โทรเข้ามาใหม่เน่อ โทรเข้ามาใหม่เน่อ 0892140135 เจริญปอน ไหว้สาครับ อ้าว จากตังใด อันนี้จากป่าปูครับ ป้อศรีเลี่ยงกะ แม่นละครับ โอ้ ป้อศรีเลี่ยง หายไปเมินนี่ ป้อศรีเลี่ยงว่าจะได้หา โอ้ ฟังตึงวันนะ วันนี้ก็ฟังต้านเทศน์เมื่อตะกี้ เออ เออ ครับ โอ้ ป้อศรีเลี่ยง ฟังอะหยังครับ อะหยังก็ตะกี้อะ กุมารบาล เออ กุมารบาล บาลผูกตี้ 8 เนาะ ผูกตี้ 8 โอ้ ก่อนจะได้เป๋นพระพุทธเจ้านี่มันตึงสละกู้สิ่งกู้อย่างเนาะต้านเนาะ ทุกสิ่งทุกอย่างเน่อ เออ เป๋นจ้ะ เออ ยินดีป้อศรีเลี่ยงเน่อ ครับ ป้อศรี มาตลอด เออ เออ ยินดีเน่อ ครับ ครับ ต้านได้เวลาสองต๋อนเนาะ ครับ ไหว้สาครับ ป้อศรีเลี่ยง แม่พิมพา เออ แม่พิมพา ปู๊นเนาะ ป่าปู บ้านโฮ่งละปูน ปู่จ๋ารย์หนานไว ปู่จ๋ารย์หนานไพ บ่โทรมาพ่องนี่นะ น้ำเพ้อพระเนาะ ปู่จ๋ารย์หนานไว ปู่จ๋ารย์หนานไพ เออ ตึงปู่จ๋ารย์เก่า ปู่จ๋ารย์ใหม่นะ บ่โทรหากั๋นนี่ พักหลังนี่นะ จ๋ารย์หนานไวก็ได้ ปู่จ๋ารย์หนานไพก็ได้ นี่มันโทรหากั๋นพ่องนี่ โทรมาหากั๋นพ่องกาป้อเหย เออ น้ำเพ้อพระ แม่สุมาลี กัลยา ใผแถม แม่หยังก่อ แม่บุญทวี แม่พิทยา ศรีสวัสดิ์เพน ป้อกำจรโทรมาก็ได้เน่อ โทรมาก็ได้เน่อ ป้อกำจร แม่พิทยา ศรีสวัสดิ์เพน ร้านพิทยาเฟอร์นิเจอร์ ร้านพิทยาเฟอร์นิเจอร์ โทรเข้ามา โทรเข้ามาอู้มาจ๋ากั๋นพ่อง กึ๊ดเติงหาเน่อ อี่แม่พิทยานะ กึ๊ดเติงหาอยู่ ศรัทธาญาติโยมก็อาจจะไปลืมเน่อ วันพูกนี้ก็ไปฟังธรรมวัดใผวัดมัน พ่องเปิ้นก็วัด บางวัดเปิ้นก็ตั้งธรรมนิมนต์ตุ๊เจ้ามานัก บางวัดเปิ้นก็นิมนต์ตุ๊เจ้าบ่นัก บางวัดก็นิมนต์ตุ๊เจ้าทั่ว ดงป่าซาง แม่บัวผินหายแซบ แม่บัวผินดงป่าซางก็หายแซบ เออ ถ้าเถิงเปิ้นนิมนต์มา อาตมาก็ไปบ่ได้แหมละ ปี๋นี้นะ ขอสุมาตุ๊ปี้เล็ก วัดโขงขาวตวยเน่อ สุมา สุมาตุ๊ปี้เล็กตวย วัดโขงขาว เออ ผมไปบ่ได้แต๊ๆ ละ เพราะว่าปี๋นี้ตี้วัดผมมันบ่มีใผ เออ บ่มีใผปี๋นี้ ก็เลยบ่จ้างเยียะใดเนาะ วัดแม่ข่องวะ วัดแม่แรงวะ วัดอะหยังก่อ โขงขาววะ นิมนต์มา บ่ได้ไปหื้อเปิ้นสักตี้ ก็เปิ้นจะเอาวันตี้ 8 นี่หมด วันพูกนี้เป๋นวันสุดท้ายต๊ายสุดของกฐินแล้วเน่อ วันพูกนี้นะ จะเป๋นสุดท้ายต๊ายสุดของกฐินละ ฤดูกฐินจะหมดวันพูกนี้ ฤดูฝนก็จะหมดวันพูกนี้ละ วสันตฤดู ฤดูฝนก็จะเสี้ยงวันพูกละ ศรัทธาญาติโยม วันพูกก็หมดลึงละ ฤดูกฐินก็หมด ฤดูฝนก็จะหมดวันพูกนี้ วันพูกนี้อาตมาลา 1 วันเน่อ วันพูกนี้อาตมาลา 1 วัน เพราะว่าตี้วัดอาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม ละศรัทธาตังใดก็บ่ได้ งานขาวดำก็ปองงานขาวดำ ศรัทธาญาติโยมเหย ก็มาแถมช่วงนึ่งเนาะ วันพูกนี้อาตมาลาเน่อ บอกแถมกำเนาะ ใผตี้เป๋นญาติฮู้จักกับป้อติ๊บ แสนธรรมจักร โดยเฉพาะญาติโยมตังสองแควเฮานี่นะ ตี้เกยไปสิงคโปร์ตวยกั๋นเนี่ย ป้อหนานช่วยเขา ตี้ฮู้จักป้อติ๊บ แสนธรรมจักร หรือว่าป้อติ๊บแซ่ง ป้อติ๊บแซ่งได้เถิงแก่กรรมไปแล้วเน่อ ศรัทธาญาติโยมตังสองแควนี่ตี้เปิ้นไปนอกไปหยังตวยกั๋น ไปสิงคโปร์ตวยกั๋นก็ เปิ้นจะฌาปนกิจวันพฤหัสนี่เน่อ จะเผาศพป้อติ๊บ วันจันทร์นี่ วันพฤหัสนี่เน่อ วันพฤหัส วันพฤหัส ลืมไป วันพฤหัสนี่เน่อ อย่างนั้นก็ใผตี้ใก้ฮิม ฮู้จักป้อติ๊บ แสนธรรมจักร ก็เปิ้นเถิงแก่กรรมไปละ อาตมาก็คงจะได้ล่ำลาศรัทธาญาติโยมไว้เต้าอี้ก่อน เอาไว้วันอังคารหน้าปู้นเน่อ อาตมาจะมาปะศรัทธาญาติโยม วันพูกนี้ลากิจหนึ่งวัน พูกนี้ลากิจหนึ่งวัน วันนี้ก็ขอศรัทธาญาติโยม อาตมาภาพมาตกมาแตนเปิ้น อาจจะอู้บ่ม่วนด้วยประก๋านฉันใด มันบ่ม่วนเหมือนป้อครูเก๊า ป้อครูเหง้าอาตมาภาพ คือหลวงลุงชัยวัฒน์ หรือว่าตุ๊ลุงยอง เปิ้นจะอู้ม่วน เสียงเปิ้นหวาน เสียงเปิ้นม่วนเหลืออาตมา อาตมามาตกมาแตนเปิ้นอาจจะบ่ม่วนเต้าตี้ควร ขอสุมาอภัยเน่อ เอาไว้โอกาสหน้าปะกั๋นใหม่ วันนี้ก็อนุโมทนาสถานีทุกสถานีตี้ต้านได้ถวายเวลาหื้อแก่รายก๋านสารธรรมยามบ่ายยามแลงนี้ สุขได้ล้ำ ธรรมได้เลิศ ปอนได้ประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยมตังหลาย สัพพะพุทธานุภาเวนะ ด้วยอำนาจแห่งพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยอานุภาพพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยอานุภาพพระสังฆเจ้า ขอดลบันดาลศรัทธาญาติโยมตังหลาย อันเป๋นตี้ฮักตี้เคารพนับถือของอาตมา อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง